ప్రణికమ్మ ఏం చేస్తున్నావే? బాంబులా? వావ్, ఏమేమి ఉన్నాయి బాంబులు నీకు తెలుసా? ఏంటో? ఎవరు పంపించారు? భార్గవ మామ పంపించాడా? ప్రణికమ్మ మెల్లగా. వావ్ ప్రణిక, వావ్ ఎన్ని బాంబులా నీకు! ఏమేం పంపించాడే మాము? వావ్, లక్ష్మీ బాంబు. ఆహా, నెక్స్ట్ చిచ్చుబుడ్డు. నాకు ఇష్టం నాని చిచ్చుబుడ్లు, నాకు ఇస్తావా? ఒక్కటి ఇవ్వవే ప్లీజ్. ఇవి కూడా కాకర. ఇవి ఇది చిచ్చుబుడ్డి. రాకెట్లు వేయమ్మా, రాకెట్లు నిలబడట్లే. రాకెట్లు పంపించలేదా మామ నీకు? ఇక ఏదో కొత్త బాంబు పంపించింది, ఫ్లిప్పర్. ఫ్లిప్పర్స్. వావ్, నెక్స్ట్ ఇదిగో కాళ్ళు. కాళ్ళు, చిచ్చుబుడ్లు, కాకరపువ్వొత్తులు. భూచక్రాలు రాలేదా? భూచక్రాలు రాలేదా? ఇదేంటి పెద్ద బాక్స్? 1000 వాళ్ళనా? పెద్దది, చాలా పెద్దది ఉంది. పెద్దది నాకు, సరేనా? నాకు ఇవి నీ ఇదో మటాబులు. బుస్ అంటారు. ఏమంటారు? బుస్ అంటారా? అన్నీ ట్వెల్వ్ షాట్స్ ఒకేసారి, మొత్తం 12 టపా టపా వెళ్ళిపోతుంది. రనికి బాంబులన్నీ నీకేనా? పంచుకుందాం. నాకు, మరి నాకు, నీకు, నాకు, నీకు, ఇది నీకు, ఇది నువ్వు దాచు, ఇది అమ్మకి, ఇది నాకు, ఇది ఇది నీకు, పెద్దది నీకు, ఇది అమ్మకి. మరి నాకు ఇది ఇది ఇవి ఇవి చూడు, ఇవి ఎన్ని ఉన్నాయి? 3 ఉన్నాయి. చూడు, నీకోటి, నాకోటి, అమ్మకోటి, ఇవి కూడా, ఇది నాకు, అది నాకు, అది ఇది అమ్మకి ఇచ్చేద్దామా? నేను తీసుకోనా? నేను తీసుకోనా అమ్మకి ఇవ్వను? మరి నిధికేమి ఇవ్వరా? నిధి కట్ట పెట్టు. చెల్లికేమి ఇవ్వవా అనే? చెల్లికి ఇద్దామా? ఇది వద్దులే. చెల్లి ఆల్రెడీ చూడు ఏమేం చేసేస్తుందో, బొమ్మలన్నీ నీ బాంబులన్నీ తీసేసింది. అయి చెల్లికంట. హాయ్ ఫ్రెండ్స్,
అది చూడండి ఫ్రెండ్స్. చూడండి అది చూడండి అంటే నిన్ను చూడరు. ఫ్రెండ్స్. ఈరోజు ఈరోజు మా మామ నాకు ఎన్ని బాంబులు తెచ్చాడో చూడండి. చూపి, బాంబులన్నీ చూపి. ఇవన్నీ ఎవరికి? నాకు చెప్పు. హ్యాపీ దివాళీ ఫ్రెండ్స్. హ్యాపీ దివాళీ. సే హాయ్, సే హాయ్. ఇక్కడ ఇక్కడ చూడు, ఫోన్ చూడు. హ్యాపీ దివాళీ. ఎన్ని జాగ్రత్తగా అమ్మవారు జాగ్రత్తగా ఫ్రెండ్స్.